గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఈరోజు నేను చేస్తున్న మొదటి ప్రయత్నం వీడియో అండ్ ఈ ఛానల్ నేను ఎప్పటి నుంచో స్టార్ట్ చేయాలనుకుంటున్నాను. కాకపోతే చాలామంది అభ్యర్థులు అడుగుతున్నారు రైల్వే వ్యవస్థ గురించి, సార్ మీరు ట్రిక్స్ ఏమైనా చెప్పండి సార్ అంటే ఈ వీడియో చేస్తున్నాం. ఇప్పుడు అలాగే ప్రతి ఒక్క టాపిక్ మీద సింపుల్గా మనం నేర్చుకోవడానికి వీలుగా వీడియో చేస్తున్నాను. ఈరోజు మీకు రైల్వే అభ్యర్థులకు ముఖ్యంగా స్టాక్ జీకే మీద ఇంపార్టెంట్ బిట్స్ ఇస్తున్నారు మీ ఫ్రెండ్స్. ఆ రైల్వే వ్యవస్థ మీద మెయిన్ రైల్వే జోన్స్ చాలా ఇంపార్టెంట్. కన్ఫామ్గా మనకి రైల్వే మీద అడిగితే రైల్వే జోన్స్ మీద కన్ఫామ్ ఒక బిట్ అడుగుతాడు. ఆ రైల్వే జోన్స్ మరియు వాటి యొక్క ప్రధాన కేంద్రాలు సింపుల్గా నేర్చుకోవడం ఎలా, అది ఈరోజు మనం చెప్పబోయే టాపిక్. ముందుగా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. నచ్చితే ఈ వీడియో మాత్రం చివరి వరకు చూడండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. ఈరోజు చెప్పబోయే టాపిక్ రైల్వే జోన్స్, దాని యొక్క ప్రధాన కేంద్రం. మొత్తం దేశంలో రైల్వే జోన్ సంఖ్య 17 ఉన్నాయి ఫ్రెండ్స్. ప్రస్తుతానికి దేశంలో మొదట 9 జోన్లు ఉండగా తర్వాత 8 జోన్లు ఏర్పడ్డాయి ఫ్రెండ్స్. ప్రస్తుతం మొత్తం 17 జోన్లు ఉన్నాయి. మనకి రైల్వే జోన్స్ బాగా గుర్తుండాలంటే మనకి దిక్కులు ముందుగా తెలియాలి ఫ్రెండ్స్. దిక్కులు మనకి ఎలా తెలుస్తుందా, మనకి ఇలా సింబల్స్ వేసుకుంటే ఉత్తర దిక్కు, దక్షిణ దిక్కు, తూర్పు దిక్కు, పడమర దిక్కు, ఈశాన్య దిక్కు, ఆగ్నేయ దిక్కు, వాయువ్యం, నైరుతి. ఈ దిక్కులను సింపుల్గా గుర్తుంచుకోవడం. మనకి ఉత్తర ఎలా తెలుసు, దక్షిణ, తూర్పు, పడమర, ఈ 4 దిక్కులు మనకి ఆల్రెడీ గుర్తుంటాయి. మనకి ఇప్పుడు ఎప్పుడైనా వర్షాలు మనకి ఎలా పడితే పైనుంచే కదా ఫ్రెండ్స్, అంటే పైనుండి వర్షం పడుతుంది. వర్షం ఏమో వాన అంటారు కదా, అంటే వాయువ్యాన్ని వాన, వాయువ్యం, నైరుతి, అలా పైనుంచి పడితే వచ్చిన వాయువ్యం, నైరుతి, వాన. అలా వీణ అని పెట్టుకోండి. అలా వీణ అంటే వి అంటే వాయువ్యం, నా అంటే నైరుతి. అలా ఈ 2 దిక్కులు తెలుసు కదా మనకి. ఈశాన్యం వల్ల ఎలా తెలుస్తుంది కాబట్టి ఈశాన్యం వల్ల గుర్తుంటుంది. ఆ ఈశాన్యము, వాయువ్యం, నైరుతి ఈ 3 తెలుస్తున్నాయి కాబట్టి మిగతా తెలియదు ఏముంటుంది, మిగిలింది ఆగ్నేయం. కాబట్టి మొత్తం మెయిన్ దిక్కులు బాగా తెలియాలి ఫ్రెండ్స్. ఓకే, ఈ దిక్కులు తెలియడం వల్ల మనకి రైల్వే జోన్స్ అలాగే వాటి యొక్క ప్రధాన కేంద్ర స్థావరాలు కూడా మనకు తెలుస్తాయి. ముఖ్యంగా ఇప్పుడు రైల్వే జోన్స్ చూస్తాం ఫ్రెండ్స్. మొత్తం మన ఇండియన్ రైల్వే వ్యవస్థలో మొత్తం 17 జోన్లు నేను చెప్పుకున్నాను కదా ఫ్రెండ్స్. ఆ రైల్వే జోన్స్ మొత్తం ఈ టేబుల్ ఇలా అరేంజ్ చేసాం ఫ్రెండ్స్. ఇలా టేబుల్ పెట్టి నేర్చుకుంటే చాలా కష్టం ఉంది. అదే మ్యాప్ పాయింటింగ్ ద్వారా నేర్చుకుంటే చాలా సింపుల్ అవుతుంది. అదే ఎలా నేర్చుకోవాలో ఇప్పుడు చెప్పబోతున్నాను ఈ వీడియోలో. మొత్తం మన రైల్వే జోన్స్ మొదట కేంద్రీయ రైల్వే జోన్ మన ముంబై ఫ్రెండ్స్. అలాగే తూర్పు రైల్వే కోల్కత్తా, ఉత్తర రైల్వే న్యూఢిల్లీ, ఈశాన్య రైల్వే గోరఖ్పూర్. ఇలా మొత్తం రైల్వే జోన్స్ ఉన్నాయి. ఈశాన్య సరిహద్దు రైల్వే, దక్షిణ మధ్య రైల్వే, ఆగ్నేయ రైల్వే, మెట్రో రైల్వే, అలాగే పశ్చిమ రైల్వే, తూర్పు మధ్య రైల్వే, తూర్పు తీర రైల్వే, ఉత్తర మధ్య రైల్వే, అలహాబాద్, వాయువ్య రైల్వే, ఆగ్నేయ మధ్య రైల్వే, నైరుతి రైల్వే. ఇలా టేబుల్ ప్రకారం గుర్తించడం చాలా కష్టం. అదే మనం ఇలా మ్యాప్ పాయింటింగ్ చేసుకున్నాం అనుకోండి. ఇలా మనకి మనం ఫస్ట్ దిక్కులు నేర్చుకున్నాం కదా, ఆ దిక్కుల ప్రకారం మనం ఇండియా మ్యాప్లో అరేంజ్ చేసుకుంటాం. మనకి ఈ దిక్కులు ఎలా తెలుసుకోవాలి ఫ్రెండ్స్, ఉత్తర, దక్షిణ, తూర్పు, పడమర. మనకి మొట్టమొదట ఇందులో ఏముంది, కేంద్రీయ రైల్వే అంటే ఇప్పుడు మన సెంట్రల్ రైల్వే కదా. సెంట్రల్ రైల్వే మనకి మెయిన్ ఉంటుంది, దేశీయ రైల్వే వ్యవస్థలో పెద్దది. సెంట్రల్ రైల్వే ముంబై అని గుర్తుంచుకోండి ఫ్రెండ్స్. మొదట ముంబై కేంద్రీయ రైల్వే ముంబై, అది నెంబర్ 1. మొత్తం 17 జోన్స్ ఎలా సింప్లిఫై చేసుకోవాలి మనకి. అలాగే నెక్స్ట్ ఇది ఒక ముంబై అయిపోయింది. నెక్స్ట్ మొదట 4 మెయిన్ మన దిక్కులైన 4 కదా, ఉత్తర, దక్షిణ, తూర్పు, పడమర. ఉత్తర దిక్కున మనకి ఏరియాలో మెయిన్ సిటీ ఏముందండి, న్యూఢిల్లీ. మన క్యాపిటల్ న్యూఢిల్లీ కదా, కాబట్టి ఉత్తర రైల్వే ప్రధాన కేంద్రం న్యూఢిల్లీ. కాబట్టి ఇక్కడ వేసుకోండి. ఇది 2 న్యూఢిల్లీ.
అలాగే మనకి దక్షిణ వైపు మెయిన్ క్యాపిటల్ సిటీ ఏదండి, మెయిన్ నగరం మనకి దక్షిణ వైపు అంటే చెన్నై వస్తుంది. చెన్నై ఎక్కడ ఉంటుంది, ఇలా తమిళనాడు ఏరియాలో ఉంటుంది. ఇక్కడ మెయిన్ చెన్నై. ఇది 3, ఇది చెన్నై. అలాగే 3 జోన్స్ అయ్యాక మధ్య రైల్వే, ఉత్తర రైల్వే, దక్షిణ రైల్వే 3 ప్రధాన కేంద్రాలు అయ్యాయి. అలాగే మనకి ఇంకో 2 దిక్కులు ఉండేవి. ఏంటంటే తూర్పు దిక్కులో మనకి ఇండియా మ్యాప్లో మెయిన్ క్యాపిటల్ అంటే మెయిన్ సిటీ ఏముంటుంది, కలకత్తా కదండి. తూర్పు రైల్వే కోల్కత్తా. ఇది కోల్కత్తా. ఇది 4 కోల్కత్తా. అలాగే ఇంకో రైల్వే వ్యవస్థ పశ్చిమ రైల్వే. ఈ పశ్చిమ రైల్వేలో మెయిన్ మనకి ఏముంటుంది, ఇక్కడ ఏరియాలో మెయిన్ సిటీ మనకి పశ్చిమ రైల్వే. మనం సెంట్రల్ రైల్వే అని ముంబై చెప్పుకున్నాం కదా. అలాగే పశ్చిమ రైల్వే ప్రధాన కేంద్రం కూడా 2 జోన్స్ ఉంటాయి కదా. పశ్చిమ రైలు ముంబై. ఇదే చర్చ్ గేట్. ఇక్కడ చర్చ్ గేట్ ఉంటుంది. చర్చ్ గేట్ ప్రధాన కేంద్ర స్థానం. చర్చ్ గేట్. అలానే మనకి మధ్య రైల్వే, ఉత్తర రైల్వే, దక్షిణ రైల్వే, తూర్పు రైల్వే, పశ్చిమ రైల్వే, ఇలా మొత్తం 5 కేంద్ర స్థానాలు తెలుసుకున్నాం. మనకి ఇప్పుడు 5 అయిపోయాయి. తూర్పు రైల్వే అంటే ఏమనుకున్నామంటే మనకి కోల్కత్తా తూర్పు రైల్వే. ఉత్తర రైల్వే ఏమనుకుంటాం, న్యూఢిల్లీ. అలాగే దక్షిణ రైల్వే చెన్నై అనుకున్నాం. మనకి మెయిన్ ఇప్పుడు ఇండియా మ్యాప్ గుర్తు రావాలంటే, జోన్స్ గుర్తుంచుకోవాలంటే ఈ జోన్స్ అనేవి మనకి ఇండియా మ్యాప్లో మనకి ఉత్తరాన ఏముంటుంది, మెయిన్ సిటీ న్యూఢిల్లీ కాబట్టి న్యూఢిల్లీని మనం ప్రధాన కేంద్ర స్థానం. ఉత్తర దిక్కున ఉంది కాబట్టి న్యూఢిల్లీ ఉత్తర రైల్వే ప్రధాన స్థావరం ఈ జోన్ అని న్యూఢిల్లీ. అలాగే తూర్పు రైల్వే ఏముంది, మెయిన్ సిటీ కోల్కత్తా కాబట్టి మనకి ఈ జోన్ కేంద్ర స్థానం కోల్కత్తా. అలాగే పశ్చిమ రైల్వేలో ముంబై, అలాగే దక్షిణ రైల్వే చెన్నై, మధ్య రైల్వే ముంబై. మొత్తం 5 జోన్స్ వచ్చాయి కదా. ఇప్పుడు మనం మెయిన్ దిక్కులు చూసుకున్నాం కదా. ఇప్పుడు ఈ మిగతా దిక్కులు చూద్దాం. ఈశాన్యం, వాయువ్యం, నైరుతి, ఆగ్నేయం. ఈ దిక్కులు గుర్తుంచుకోవడం ఎలా అంటే, ఈశాన్యం కదండి. ఈశాన్యం అంటే ఇగో అని గుర్తుంచుకోనండి. ఇగో అంటాం కదా. ఈశాన్యం అంటే గోరఖ్పూర్. గో అంటే గోరఖ్పూర్. ఈ అంటే ఈశాన్యం, గో అంటే గోరఖ్పూర్. ఇది మనకి 6. 5 నేర్చుకుని ఇది 6. అలానే వాయువ్యం చూద్దాం. వాయువ్యానికి వాయువ్య రైలు వ్యవస్థలు ప్రధాన జోన్ కేంద్రం 7. ఇది అంటే వాజ్పేయి తెలుసు కదండి మనకి. వాయువ్యం వాజ్పేయి. వా అంటే వాయువ్యం, జై అంటే జైపూర్ అని గుర్తుంచుకున్నాం. జైపూర్ వాయువ్యం ప్రధాన రైల్వే కేంద్రం జైపూర్. ఈశాన్యం అంటే గోరఖ్పూర్, వాయువ్యం అంటే జైపూర్. అలానే మనకి అంటే ఒక క్లారిటీగా మనం మొదటి నుంచి ఒక నెంబర్స్ ప్రకారం ఇలా ఇచ్చుకుని ఫస్ట్ మొదటి 4 దిక్కులు చూసుకుని 4 దిక్కులు 4 వైపు ప్రధాన కేంద్రాలు ఏమున్నాయి. ప్రధాన కేంద్రాలు కోల్కత్తా, న్యూఢిల్లీ, ఇది చెన్నై, చర్చ్ గేట్, ముంబై. ఈ 4 దిక్కులు 4 ప్రధాన కేంద్రాలు. మెయిన్ సెంట్రల్ రైల్వే ముంబై. మొత్తం 5 అయ్యాయి. అలాగే ఈశాన్యం కాబట్టి గోరఖ్పూర్, ఇది 6వది ఇగోగా. అలాగే వాయువ్యం జైపూర్, వాజ్పేయి గుర్తుంటే జైపూర్ అని గుర్తుంటుంది. అలా మొత్తం ఇప్పుడు 6, 7 అయ్యాయి. అలాగే మనకి నైరుతికి హనీ అంటే తేనె కదండి. హనీ అని గుర్తుంటున్నా అంటే అంటే హాజీపూర్. నైరుతి రైల్వే హాజీపూర్ కదండి, సారీ ఫ్రెండ్స్, హుబ్లీ. నైరుతి రైల్వే ప్రధాన కేంద్రం హుబ్లీ. అలాగే మనకి ఆగ్నేయ రైల్వే కోల్కత్తా. మొత్తం మనకి 7, 8, 9 మొత్తం 9 జోన్లు అయ్యాయి. ఇంకెన్ని జోన్లు ఉన్నాయి, 8 జోన్లు ఉన్నాయి. మొత్తం 17 జోన్లు కదా ఫ్రెండ్స్. అలాగే మనకి 4 దిక్కులు 4 ఈశాన్య మూలల దిక్కులు తెలుసుకున్నాం. మొత్తం 9 అయ్యాయి. 8 ఇది +9. ఇకన మనకి ఈ సరిహద్దు రైల్వే చూద్దాం ఫ్రెండ్స్. ఒక సరిహద్దు రైల్వే ఉంది. ఈశాన్య సరిహద్దు, మన ఈశాన్య రాష్ట్రం ఈ ఏరియాలో ఉంటుంది కదా ఫ్రెండ్స్.
ఏరియాలో మన ఈశాన్య సరిహద్దు ప్రధాన కేంద్రము మాలిగావ్ ఇక్కడ ఉంటుంది. మన ఈశాన్య సరిహద్దు కేంద్రం ఇక్కడ ఈశాన్య సరిహద్దు రైల్వే ఏ చెప్పాము మాలిగావ్ దగ్గర ఏమో గౌహతి మాలిగావ్ గౌహతి. అలాగనే ఇప్పుడు మనము ఉత్తర మధ్య రైల్వే, దక్షిణ మధ్య రైల్వే, తూర్పు మధ్య రైల్వే, పడమర మధ్య రైల్వే తొలి మూలాలుగా తెలుసుకున్న ఫ్రెండ్స్. నేను తూర్పు దిక్కును ఉన్న ప్రధాన కేంద్రం కోల్కతా అని, ఉత్తర దిక్కు న్యూఢిల్లీ అని, పశ్చిమ దిక్కు ముంబై అని, దక్షిణ దిక్కు చెన్నై అని తెలుసుకున్నాం సార్. ఇప్పుడు తూర్పు మధ్య రైల్వే తెలుసుకుందాం. తూర్పు మధ్య రైల్వే ఇప్పుడు తెలుసుకుందాం. తూర్పు మధ్య రైల్వే మనకి ఏముండదు. తూర్పు మధ్య రైల్వే హాజీపూర్. తూర్పు మధ్య రైల్వే హాజీపూర్. అలానే ఉత్తర మధ్య రైల్వే ఇది ముందు మొదట రాస్తాను ఫ్రెండ్స్, తర్వాత ఎలా గుర్తుపెట్టి చెప్తాను. ఉత్తర మధ్య రైల్వే అలహాబాద్. అలాగే పశ్చిమ మధ్య రైల్వే జబల్పూర్. అలాగే దక్షిణ మధ్య రైల్వే సికింద్రాబాద్. ఇప్పుడు మనం ఉత్తర దిక్కు, దక్షిణ దిక్కు, పడమర దిక్కు, పశ్చిమ దిక్కు తెలుసుకున్నాం ఫ్రెండ్స్. ఇప్పుడు అలాగే మధ్య రైలు కూడా తెలుసుకున్నాం. అలానే ఇప్పుడు మనం ఏం చెప్పాము, తూర్పు మధ్య రైలు హాజీపూర్ అని చెప్పాం కదా ఫ్రెండ్స్. హాజీపూర్ ఇదేం ఫ్రెండ్స్, అలహాబాద్. ఉత్తర మధ్య రైలు ఇది జబల్పూర్, ఇది సికింద్రాబాద్. ఈ 4 జోన్స్ ఎలా గుర్తుంచుకోవాలి. ఉత్తర దక్షిణ బాద్ ఉంది ఫ్రెండ్స్. అలహాబాద్, సికింద్రాబాద్ ఈ 2 బాదులు. మనకి జబల్పూర్, హాజీపూర్ అంటే 2 పూర్లు ఉన్నాయి కదా. పశ్చిమ దిక్కు జబల్పూర్, హాజీపూర్ ఇది 2 బాదులు గుర్తుంచుకున్నాం. ఆ ఉత్తర రైల్వే మధ్య ప్రధాన కేంద్రం అలహాబాద్, దక్షిణ రైల్వే ప్రధాన కేంద్రం సికింద్రాబాద్ బాద్. అలాగే పశ్చిమ రైల్వే ప్రధాన కేంద్రం జబల్పూర్, అదే పశ్చిమ మధ్య రైల్వే ప్రధాన కేంద్రం. అలానే తూర్పు మధ్య రైల్వే ప్రధానంగా హాజీపూర్, జబల్పూర్, హాజీపూర్, పూర్ గుర్తుంది, బాద్. మొత్తం ఎన్ని జోన్స్ ఫ్రెండ్స్ మొత్తం చెప్పాము. టోటల్ ఈశాన్య సరిహద్దు రైల్వేతో ఇవి 9, ఇది 10. ఈ 10 ఇది 11, హాజీపూర్కి 11, ఇది 12, ఇది 13, 14. అలానే ఇప్పుడు ఉత్తర మధ్య రైల్వే, పశ్చిమ మధ్య రైల్వే, దక్షిణ మధ్య రైల్వే, తూర్పు మధ్య రైల్వే చెప్పాను కదా ఫ్రెండ్స్. అలానే ఈ ఆగ్నేయ దిక్కు కూడా మధ్య రైల్వే ఒకటి ఉంటుంది ఫ్రెండ్స్. ఆగ్నేయ మధ్య రైల్వే బిలాస్పూర్. ఇది గుర్తుంచుకోవాలి ఫ్రెండ్స్. మనం దీనికి ఏం కోడ్ లేదు. బిలాస్పూర్ ఎక్కడ ఉంది, ఛత్తీస్గఢ్లో ఉంది. బిలాస్పూర్ అయిపోయింది కదా ఫ్రెండ్స్. బిలాస్పూర్ మొత్తం 14, దీనికి 15 జోన్లు. ఇంకెన్ని ఉన్నాయి ఫ్రెండ్స్, 2 జోన్లు ఉన్నాయి. ఆ 2 జోన్లు ఏంటో చూడాలి. మనకి ఇప్పుడు మెట్రో రైలు వ్యవస్థను కొత్తగా నడుపు. ఆ మెట్రో రైలు వ్యవస్థకి ఒక జోన్ ఉంది ఫ్రెండ్స్. మనకి మెట్రో రైల్వే ఏముంటుంది, 16వ జోన్. అది మెట్రో రైల్వే 17వ జోన్, 16 రైల్వే జోన్ చెప్తుంది చూడమ్మా. మనకి ఈ ఈస్ట్ కోస్ట్ రైల్వే జోన్ అన్నమాట 16 అంటే తూర్పు తీర రైల్వే అంటారు దాన్ని. తూర్పు తీర రైలు 16వ జోన్. ఇది భువనేశ్వర్ ఫ్రెండ్స్. భువనేశ్వర్. అలాగే మనకి 17వ జోను మెట్రో రైల్వే జోను. మనకు మొదట కలకత్తాలో మెట్రో రైల్వే వ్యవస్థ ఏర్పడింది కదా. మెట్రో రైల్వే జోను
కోల్కతా ప్రధాన కేంద్రం. మనకి కోల్కతా మొత్తంగా ప్రధాన 3 జోన్ల మీద సెంట్రల్గా ఉందన్నమాట. అదే ఏం చెప్పుకున్నాం, తూర్పు రైల్వే, అలాగే తూర్పు రైల్వే ప్రధాన కేంద్రం కోల్కతా అనుకున్నాం, అలాగే మెట్రో రైల్వే జోన్ కోల్కతా అనుకున్నాం, అలానే ఆగ్నేయ మధ్య రైల్వే కూడా కోల్కతా అని అనుకున్నాం. అలా 3 జోన్లు ఉన్నాయి. అలాగే ముంబై ఏమనుకున్నాం, ముంబై మధ్య రైల్వే, జబల్పూర్ కదా ఫ్రెండ్స్, పశ్చిమ మధ్య రైల్వే ముంబై. ఇప్పుడు చూడండి ఫ్రెండ్స్, మొత్తం 17 జోన్స్. ఎలా సింపుల్గా మరొకసారి చూపించి చెప్తాను, సింపుల్ గుర్తించి చూడండి. అలా కరెక్ట్గా వినండి ఫ్రెండ్స్. ఉత్తర రైల్వే జోన్, పశ్చిమ రైల్వే, తూర్పు రైల్వే, దక్షిణ రైల్వే, ఇలా మొత్తం 4 జోన్లు విభజించుకున్నాం ఫ్రెండ్స్. ఫస్ట్ మనం ప్రధాన కేంద్రం ముంబై రైల్వే మొదటి జోన్ ముంబై. అలాగే ఫస్ట్ మొత్తం 4 దిక్కులు ఫ్రెండ్స్. 4 దిక్కులు ఉత్తరానికి ఏముంటుంది, మన మెయిన్ క్యాపిటల్ సిటీ న్యూఢిల్లీ కాబట్టి ఫ్రెండ్స్, అదే సెకండ్ న్యూఢిల్లీ, ఉత్తర రైల్వే ప్రధాన కేంద్రం న్యూఢిల్లీ. దక్షిణ మనకి మెయిన్ క్యాపిటల్ సిటీ ఏముంటుంది, చెన్నై కాబట్టి చెన్నై, బిగ్ సిటీ అనమాట, క్యాపిటల్ సిటీ కాదు, బిగ్ సిటీగా చెన్నై. అలాగే తూర్పు రైల్వే మనకు ఈ తూర్పు ఇండియా మ్యాప్ గుర్తుంటే ఆటోమేటిక్ గుర్తొస్తుంది ఫ్రెండ్స్. తూర్పున ఏముంటుంది మెయిన్ సిటీ కోల్కతా 4. అలాగే పశ్చిమ రైల్వే ఏముంటుంది ప్రధానంగా ముంబై, ఇది పశ్చిమ రైల్వే జోన్. అలా మొత్తం 5 జోన్లు. తర్వాత మనం ఏం చేస్తాం, ఈశాన్య మూలలు దిక్కులు చూస్తాం. ఈశాన్య దిక్కు, వాయువ్య దిక్కు, మూలలు, నైరుతి దిక్కు, ఆగ్నేయ దిక్కు. ఈశాన్యం అంటే ఏం చెప్పాం ఫ్రెండ్స్, ఇగో అంటే ఈశాన్యం అనేసరికి ఇగో గుర్తు రావాలి. ఇగో అంటే గోరఖ్పూర్ ఫ్రెండ్స్, గోరఖ్పూర్ అంటే ఈశాన్య ఇగో గోరఖ్పూర్. అలాగే వాయువ్యంకి జైపూర్, వాజ్పేయి. అలానే హాని అంటే తేనె అంటే హాని అంటే నైరుతి, హుబ్లీ. అలాగే మన ఆగ్నేయ రైలు కోల్కతా. అలానే ఇప్పుడు మరి ఈ 4 దిక్కులు, ఈ మూలలో 4 దిక్కులు, మొత్తం 8 దిక్కులు. మెయిన్ ప్రధాన కేంద్రం ముంబై, అది 9. తర్వాత మనకి ఉత్తర మధ్య, దక్షిణ మధ్య, తూర్పు మధ్య, ఈ మనం అలహాబాదు 2 బాద్, ఉత్తర దక్షిణ, అలహాబాదు, సికింద్రాబాద్, ఉత్తర మధ్య రైల్వే ప్రధాన కేంద్రం అలహాబాదు. దక్షిణ అంటే ఇప్పుడు ఉత్తరప్రదేశ్లో అలహాబాద్, సికింద్రాబాద్ 2 బాదులు గుర్తించాం. అలాగే పశ్చిమ 2 పూర్లు గుర్తించాం, జబల్పూర్, హాజీపూర్. అలానే ఈశాన్య సరిహద్దు రైల్వే మాలిగావ్, గౌహతి. ఈశాన్య రాష్ట్రానికి మెయిన్ జోన్ అనేది ఈశాన్య రైల్వే మాలిగావ్, గౌహతి. అలాగే మన తూర్పు రైల్వే మన భారతదేశంలో మన భువనేశ్వర్ జోన్, ఈస్ట్ కోస్ట్ రైల్వే భువనేశ్వర్. అలాగే ఇప్పుడు ఈశాన్య మధ్య రైల్వే జైపూర్ మధ్య రైల్వే ఉండవు ఫ్రెండ్. ఆగ్నేయ మధ్య రైల్వే బిలాస్పూర్ ఫ్రెండ్స్, ఒక ఆగ్నేయ మధ్య రైల్వే ఉండే బిలాస్పూర్. అలాగే చివరి జోన్ మెట్రో రైల్వే వస్తుంది కోల్కతా. ఓకే ఫ్రెండ్స్, అర్థమైందా? వీడియో నచ్చితే లైక్ చేయండి ఫ్రెండ్స్, షేర్ చేయండి. ఇది నేను చేస్తున్న మొదటి ప్రయత్నం, తప్పక సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇలానే మరిన్ని వీడియోలు మీకోసం చేస్తూ ఉంటాను, తప్పకుండా సబ్స్క్రైబ్ చేయండి. మీకు నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్.